บ่ แม่เพิ่งเล่าทั้งน้ำตานะ ถึงแม้ว่าน้ำตาบ่ไหลมาเป็นสาย น้ำตายิงป้ออยู่นี่ แม่เพิ่งเล่านะ ความกตัญญูของน้องธิดาลาวนะ เฮ็ดให้แม่เพิ่งจนน้ำตาซึม สิ่งใดที่บ่ถูกถ่ายทอดออกมา ก็บ่หมายความว่าน้องธิดาลาวบ่เป็นคนกตัญญู น้องเป็นคนกตัญญู แต่บ่แม่นว่าวิถีชีวิตของน้อง ก็ให้น้องมีวิถีชีวิตอยู่กับครอบครัวแบบส่วนตัวแน่ บ่แม่นว่าจะถ่ายทอดออกมาให้เห็นเป็นหลักฐานเบิดทุกสิ่งทุกอย่าง ให้น้องมีเวลาลิ้น ให้น้องมีเวลาส่วนตัวแน่ อันใดเป็นตาถ่ายเพิ่นก็ถ่าย แต่ข้อยเชื่อพ่อภูแม่เพิ่ง น้องธิดาลาวเป็นคนกตัญญู ฟังจากคำเว้าจากแม่เพิ่ง บ่คิดบ่ฝันว่าน้องบ่เสียดายเงินบ่เสียดายคำใด ทีแรกข้อยก็คิดว่า น้องได้มาแล้วเก็บหอมรอมริบส่งให้ลาว ส่งให้ลาว บ่แม่นใด เงินที่น้องหามาได้ มาลัยที่น้องได้จากเวที น้องถามพ่อภูแม่เพิ่งก่อนหมู่โลด บ่ได้คิดถึงฝั่งลาวก่อนใด ถามพ่อภูแม่เพิ่งก่อนหมู่ จำเป็นจะต้องได้ใช้จ่ายหยังบ่ เงินพ่อเงินแม่พอบ่ บ่พอเอาของลูกไป น้องถามทางนี้ก่อนโลด เพราะหยัง น้องเฮ็ดเป็นสิ่งที่ถูกต้องแล้ว น้องอยู่นี่ กินนี่ ทั้งแม่อยู่ทางฝั่งลาว ปู่ย่า พ่อเฒ่าแม่เฒ่าทางฝั่งลาวก็มีบุญคุณใหญ่หลวง แต่ปัจจุบันคือน้องอาศัยอยู่ทางฝั่งนี้ ถ้าหากว่าฝั่งนี้อึดๆ อยากๆ ขาดๆ เขินๆ แล้วสิให้น้องไปช่วยแต่ฝั่งลาวพุ้น มันก็เป็นการที่อกตัญญูเกินไป แต่ว่าไผบอกไผสอนน้อง น้องจึงฮู้คิด นี่ 12 ปีนี่ข้อยขอยกโป้ให้ ให้คนที่เอาแต่ประเด็นดราม่ามาหาน้องธิดาลาว คิดใหม่ ตั้งสติให้ดี คิดใหม่ เปลี่ยนความคิดใหม่ เบิ่งน้องธิดาลาวคืนใหม่เด้อ ทุกคน FC แฟนคลับ เอา สำหรับคลิปนี้ก็บ่เว้ายาว ขอเว้าส่ำนี้ ไผฟังแล้วฮู้สึกแนวใด ส่งข่าวมาโต้แย้งได้ ไผเห็นดีกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี ไม่มีในหัวเขาเลยค่ะ ในหัวเขาคิดแค่ว่าเขาจะทำยังไง เขาจะได้มีเงิน เขาจะมีเงินแล้วสร้างบ้านหลังงามๆ สักหลัง แล้วให้พ่อกับแม่ให้เขาเนี่ยได้อยู่ด้วยกัน มันเป็นความรู้สึกของเด็กน้อยคนหนึ่งที่เขาโตมากับตากับยาย ในขณะที่คนอื่นโตมากับพ่อกับแม่ แล้วเวลาไปโรงเรียน เวลาเล่นกับหมู่ หมู่กะเว้า หมู่กะล้อ พ่อแม่กลับบ้านแล้ว ฟ้าวกลับบ้านก่อน พ่อแม่ถ่าอยู่ คนอื่นมีพ่อมีแม่รออยู่ที่บ้าน แต่ธิดาลาวมีแต่ตากับยาย เขาก็เลยมีความรู้สึกโหยหา โหยหาความเป็นพ่อเป็นแม่ คือจั่งมาอยู่กับพ่อภูกับแม่พึ่งนะคะ น้องก็รู้สึกว่าแบบเขามีความสุข เขามีพ่อมีแม่ ได้อยู่กับพ่อกับแม่นะคะ ที่นี่ตัวเขาเองนะ ตอนนี้ถามว่า ความฮักที่มีให้พ่อภูกับแม่พึ่งหลายบ่ หลายค่ะ เยอะมากสำหรับเด็กคนหนึ่งที่เขามอบให้เรา แต่ในก้นบึ้งลึกๆ ของเขาแล้วนะคะ เขาก็มีพ่อแม่เขาแหละครับ ความรู้สึกในลึกๆ เขาก็คือ หนูอยากโด่งดัง หนูอยากมีชื่อเสียง หนูอยากมีรายได้ มีเงิน แล้วหนูจะให้แม่สร้างบ้าน เอาพ่อ เอาน้อง เอาแม่ และหนู ตายายอยู่ด้วยกันในบ้านหลังสวยๆ ความฝันของเขานะคะ โดยที่เขาไม่ได้ไปบอกเลยว่า แม่ เป็นหยังเจ้าคือบ่ทำงานหาเงินมาสร้างบ้านหลังงามๆ เป็นหยังเจ้าคือทุกข์ เจ้าคือบ่พาข้อยรวย เป็นหยังเจ้าคือบ่มีเงินให้ข้อย เป็นหยังเจ้าคือบ่พาข้อยไปกินนั่นกินนี่ เป็นหยังเจ้าคือบ่ซื้ออันนั้นอันนี้ให้ แต่ธิดาลาวไม่เคยถามค่ะ มีแค่ทุกครั้งที่เขาพูดก็คือ แม่หนูไม่สบาย แม่หนูทำงานไม่ได้ ต่อไปหนูจะต้องเป็นเสาหลักให้แม่ให้ได้ เพราะตอนนี้เงินไปหาหมอ เวลาจะไปแม่ก็ต้องขอตา ตาต้องพาไป ตาต้องไปจ่าย หรือว่าแม้แต่เวลามาเมืองไทย จะมาแต่ละที ตากับยายก็ต้องไปหาเงินมาไว้ให้แม่ เพื่อให้แม่มาเยี่ยมหนู จนน้องบอกว่า พ่อ ถ้าอย่างนั้นเราเป็นคนไปเยี่ยมตากับยายดีกว่า ถ้าให้แม่มาก็คือ เป็นภาระ เป็นภาระตากับยายว่าซั่น หนูบ่อยากให้ทางพุ้นแบบแล่นหาเงินเพื่อที่จะมาเยี่ยมหนู เดี๋ยวหนูเป็นคนไปเยี่ยมดีกว่า บัดนี้เพิ่นก็เกรงใจพ่อกับแม่ทางพี้อีกเด้ว่า ไปแต่ละครั้งค่าใช้จ่ายมันเยอะ ค่าใช้จ่ายหลายค่ะ เพิ่นก็คิดนำทางพี้อีก คือเป็นเด็กที่ไม่เคยคิดอะไรเพื่อตัวเอง แต่จะเป็นคนที่ชอบคิดเพื่อคนอื่น จั่งสิมาลาวนี่ พ่อกับแม่มีเงินไหมคะ เงินมาลัยหนู เอาตรงนี้มาเป็นค่าใช้จ่ายเลยนะคะ มาเป็นค่าเดินทาง เพิ่นได้พวงมาลัยมาจั่งซี้ เพิ่นก็สิแกะ อันนี้เติมน้ำมัน อันนี้ซื้อกับข้าว คือ ซึ่งถ้าเป็นเด็กทั่วไปแล้ว บ่มีค่ะ เงินหนูก็คือเงินหนู คิดไม่เป็นหรอกครับ คิดไม่เป็น ต่อยของเขาบ่ได้หรอกค่ะ เงินหนู แล้วก็เบิดบ่เป็นพร้อม ถ้าเป็นเด็กน้อยคนอื่นนะคะ แต่สำหรับธิดาลาวไม่เลยค่ะ ไม่ใช่คนแบบนั้น ความจริงในใจของน้องธิดาลาว พ่อภูแม่เพิ่งเล่าทั้งน้ำตา สื่อสารออกมาว่าเด็กคนนี้บ่ธรรมดา เป็นเด็กกตัญญู ฮู้บุญคุณคนขนาดใด ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน ท่านผู้ชม FC ที่เคารพฮักและนับถือเป็นอย่างสูง บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว คลิปนี้ข้อยมีเรื่องราวที่พ่อภูแม่เพิ่งพากันออกมาเล่าความรู้สึกความเป็นจริง ที่เด็กน้อยคนหนึ่ง น้องสามารถคิดเรื่องอนาคตเอาไว้ได้อย่างมีประสิทธิผลและมีประสิทธิภาพ ถ้าเอามาสมเทียบใส่กับเด็กน้อยรุ่นราวคราวเดียว ก็คือบ่มีไผที่จะมีความฝันในวัยเพียงแต่ 12 ปี แต่น้องธิดาลาวจำใส่ใจเอาไว้ว่าน้องต้องสร้างบ้านให้พ่อให้แม่อยู่ให้ได้ ต้องมีรถจักรหนึ่งคันตามที่เพลงฮอดฝันข้ามโขงให้ได้ น้องมุ่งมั่นจะต้องเป็นศิลปินโด่งดัง เพื่อจะดูแลซัพพอร์ตหาเงินหาคำ เอาแม่อยู่ที่ทางฝั่งลาวมาเข้าโรงหมออยู่ทางฝั่งไทยให้ได้ เรื่องราวที่มันเกิดขึ้นคือช่วงนี้เกิดประเด็นดราม่า ถาโถมมาใส่ทั้งพ่อภูแม่เพิ่ง เกิดประเด็นดราม่าเรื่องน้องบ่กราบแม่บ่กราบโอ้ยต่างๆนานา พ่อภูแม่เพิ่งก็เลยเล่าความในใจ และสิ่งที่น้องธิดาลาวปฏิบัติกับครอบครัวภูศรีวิไลทุกมื้อนี้ คือมันบ่คิดบ่ฝันว่าเด็กน้อยส่ำนี้จะเฮ็ดได้นะ แม้แต่กระทั่งจะเดินทางไปไสมาไส ไปคอนเสิร์ต น้องได้มาลงมาลัยมา น้องบ่ได้เก็บเอาไว้ผู้เดียวเด้ น้องทั้งเก็บเอาไว้ให้ทั้งแม่อยู่ทั้งฝั่งลาวแน่ เสนอที่จะจ่ายหั้นจ่ายนี่ ช่วยพ่อภูกับแม่เพิ่งอยู่ฝั่งไทยแน่ น้องอายุ 12 ปี คิดได้ส่ำนี้ แม่เพิ่งเว้าจากปากเลยว่าขนาดคนรุ่นราวคราวเดียวกันบ่มีทาง คันไปได้เงินมานี่ของฉัน ของฉัน จะเอาไว้ใช้ไว้จ่ายซื้อขนมขนมกินคนเดียว แต่ว่าน้องธิดาลาวบ่เป็นแบบนั้น ไปนอนเนาะ นอนโรงแรมที่ไปขึ้นคอนเสิร์ตน่ะ หลังจากจบลงคอนเสิร์ตมาได้มาลงมาลัยถามพ่อกับแม่เลย มื้อนี้ค่าจ่ายเฮือนพักเฮาเท่าใด พอบ่ คันพ่อแม่ว่าบ่พอนี่น้องบอกว่าเอามาลัยลูกไปเลย เอามาลัยลูกไปใส่ เพราะว่าบางบ่อนที่มันบ่พอ พ่อภูแม่เพิ่งต้องได้จกโถงตนเองใส่ หมายความว่าเงินค่าจ้างหั่นน่ะ พากันไปทั้งครอบครัวนี่น่ะบ่พอ เพราะว่าเขาจ้างแต่พ่อภูผู้เดียว คันไปแต่พ่อภูกับแม่เพิ่ง เงินเหลือแน่นอน เงินเหลือ แต่ในเมื่อเอาทั้งครอบครัวไปแล้ว ค่าอยู่ก็เพิ่มขึ้นเด้ ค่าเฮือนพักเพิ่มขึ้น ค่ากินก็เพิ่มขึ้น ค่าน้ำมูกน้ำมันรถก็เพิ่มขึ้น เพราะมันเอาไปคันเดียว บ่ได้ต้องไปหลายคัน ในเมื่อเพิ่มขึ้น เงินที่เป็นค่าจ้างของศิลปินคนเดียวก็หมด บ่พอ บางงานลุกทุน น้องธิดาลาวก็เลยว่าน้องได้ขึ้นเวทีทุกครั้ง ได้มาลงมาลัยมา น้องเสนอให้แบ่งเอา แต่พ่อภูแม่เพิ่งก็บ่เอา เวลาน้องได้มาลัยมา น้องจะบ่คิดว่าสิเอาไปจ่ายซื้อขนมของต้อนได้บ่ น้องมาถามว่ามื้อนี้เฮามีรายจ่ายอีหยังแน่ ค่านม ค่าน้ำ ค่าไฟ ค่าที่พุง ค่าที่พัก ค่ากิน ค่าอยู่ เด็กน้อยอายุ 12 ปี เฮ็ดดีขนาดนี้ แต่มันก็ยังมี FC แฟนคลับบางคน บ่ใช้คำว่า FC แฟนคลับ ผู้ที่บ่หวังดีซะ โจมตี จับผิด จึงก่อให้มันเกิดประเด็นดราม่า พ่อภูแม่เพิ่งจึงออกมาอธิบาย รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน บ่เว้ายาวแล้วจั่งมาพ้อกันในช่วงต่อไป ข้อยเห็นแล้วแม่เพิ่งน้ำตาริ่น น้ำตาซึมอยู่ ท่านผู้ชมเอ้ย